สบายดีพี่น้องหมดสุผู้สุคนเด้อจ้า เบิ่งหน้าพี่น้อง บ่ได้แต่งบ่ได้ทาหยังเลยพี่น้องเด้อ ตอนนี้ก็มาฮอดฝั่งลาวแล้วพี่น้อง ข้ามมาเนาะพี่น้องเนาะ เมื่อวานนี่อ้นกะแวะเอฟซีพี่น้อง ลงไปแวะเอฟซีเนาะพี่น้อง กายกาฬสินธุ์มาเนาะพี่น้องเนาะ กายกาฬสินธุ์มาแล้วก็แวะหาเอฟซี แวะหาเอื้อยเพิ่น เอื้อยเพิ่นบ่ให้ถ่ายขอกถ่ายคลิปอีหยังก็เลยเพิ่นบ่สะดวกเนาะพี่น้อง ก็เลยเพิ่นก็มีแบบส่วนโต ก็แวะนอนนำเอื้อยเพิ่น แวะหลิ้นนำเอื้อยเพิ่น เพิ่นก็ลุกแต่เช้าๆเนาะพี่น้อง ขับรถมาส่งอ้นพี่น้อง ฮอดบ่ได้แวะหาอันอ้ายมนต์อ้ายเพชรซ้ำพี่น้อง ก็บอกเอื้อยเพิ่น เพราะว่าเมือปัดกะฟ้าวแน่เนาะพี่น้องเนาะ อ้นก็ได้หลายอันพันอย่าง มีเอฟซีคอมเมนต์มาเรื่องอ้นกินข้าวกินหยังในรถเมื่อวานนี่เนาะ เพราะว่ามีอันอิหยัง อันที่สาวรถเมล์น่ะเพิ่นแจกกับข้าวกับน้ำให้เนาะ เพราะว่าอ้นน่ะเป็นคนที่แบบอิหยัง ย้าน เพราะว่าการที่เฮาสิไปอยู่ในบ้านในเมืองเพิ่นเนี่ยนะ อ้นสิย้านที่แบบว่าเพิ่นสิฮ้ายเฮา หรือว่าเพิ่นอิหยังนี่แหละ เพิ่นย้ายแล้วเฮาสังเกตเบิ่งคนอยู่ในรถเขาก็กินหั้นนะพี่น้อง คนอยู่ในรถเขาก็กินกัน ผู้นั้นก็กิน ผู้นี้ก็กิน เฮาสังเกตเบิ่ง เฮาแนมเบิ่งหั้นนะ อ้นก็กินได้พี่น้อง ถ้าว่าบ่มีผู้ใดกิน อ้นก็บ่กล้ากิน ย้านถืก ย้านว่าใส่รถเขา ย้านรถอันเขาเจ้าเปื้อน ย้านอิหยัง เฮาคิดไปต่างๆนานา ย้านเพิ่นฮ้ายเพิ่นหยัง อ้นก็คิดได้พี่น้อง บ่แม่นบ่คิด แต่เฮามาเบิ่งในรถ มันบ่มีแต่เฮากินพี่น้อง คนในรถเขาก็กินกันหมดทุกคน เรื่องของเรื่องอ้นก็กินเด้อพี่น้องเด้อ เรื่องกินข้าวในรถนะ อย่าว่าอ้นพี่น้อง เพราะว่าอ้นก็เบิ่งคนในรถเพิ่นก็กินเด้อพี่น้อง มาก็ดิ นั่นแหละ ให้เข้าใจอ้นเด้อ เด้อพี่น้องเด้อ มานี่ก็บ่ได้แวะฮอดเอื้อยฮอดอ้ายซ้ำพี่น้อง ก็มีแต่ว่าโอกาสพี่น้อง โอกาสหน้าสงกรานต์อิหยัง บางทีอ้นจะเอาโต้ข้ามไปหลิ้นนำเนาะพี่น้อง คือเฮ็ดเวียกเนาะพี่น้อง ก็มีเอฟซีก็ถามมาเรื่องเฮ็ดเวียกเฮ็ดงาน เอ้า เฮ็ดเวียกเฮ็ดงานบ่ผ่านน่ะ คือกลับมา คือบ่ไปหางานใหม่ งานใหม่ก็มีที่เหมาะ งานที่เหมาะกับเฮา ที่อ้นเฮ็ดได้น่ะ มันก็ต้องมีเนาะพี่น้องเนาะ ที่เอฟซีเพิ่นว่ามาหั้นนะพี่น้อง อ้นน่ะพี่น้อง ไปฮอดแล้ว อ้นทีแรกอ้นก็จะบ่ได้อยากกลับ บ่ได้อยากมาเนาะพี่น้องเนาะ มันยุ่งมันยากหลายอันหลายอย่างพี่น้อง ยุ่งยากหลายอันหลายอย่าง หนึ่งมากะ คือแม่จี๊ดกะไข้อยู่เฮือนน่ะเนาะ บ่สบาย โชคกะไข้ เมื่อวานนี่กะ เมื่อวานมื้อซืนเขาโชคกะตกน้ำคลอง ตกน้ำคลองแล้วกะไข้ แต่ว่าลุงแอน่ะเห็น คนเฮือนใกล้น่ะเห็นตกลงแล้วกะ ลาวกะแล่นลงไปคุบเอาพี่น้องเอ้ย กะสั่นสไตล์เขาโชค ไปนำนางใบบุญพี่น้อง นางใบบุญพาไปแล้วไป แม่จี๊ดลาวกะสิเผลอแหละพี่น้อง คิดว่าหลานน่ะหลิ้นในตารางหั้น บ่คิดว่าสิย่างไปน้ำคลองเนาะพี่น้องเนาะ ยาก น้องบอลกะไข้บ่สบาย พ่อแอเขาลูกมึงน่ะไข้ กินยาบ่เซา ก็เลยยากหลายอย่าง บอกกะอยากเถียงความ พ่อแอว่า พ่อเฒ่ากับหลานพี่น้อง มันหลิ้นมีดว่ะ น้องบอลน่ะหลิ้นมีด หลิ้นมีดแล้วกะ บอลอย่าหลิ้นมีดนะ อย่าหลิ้นว่ะ หลิ้นก็สิเป็นหยัง มีดแม่เฮา ในนั้นมันก็ยังเว้า พ่อแอว่า ในนั้นมันก็ยังเว้าว่ามีดแม่เฮา เอา เจ้าคือบ่บอก คือบ่ตอบมันคืนว่า มีดแม่มึงอยู่แต่ลูกกูว่ะ อ้นก็ว่าแนวนี้นะ พ่อเฒ่ากับหลานพี่น้องเอ้ย ไข้ น้องบอลก็ไข้ แต่ว่ามื้อนี้นั่น บางทีก็คันสิเมือเฮือนย่า เมือหาโอโต้ สิเมือเลยก็จักสิว่าแนวใดเนาะเพิ่นเนาะ เพราะว่าพ่อแอก็เอายามายาให้น้องบอลกินอยู่ ก็สินอนยามทางนี้จักคืนหนึ่งเด้อพี่น้องเด้อ อ้นก็สิออกเมือเนาะพี่น้องเนาะ แต่ว่าพ่อแอเว้าว่ามันไข้ บักบอลน่ะเอายาให้มันกินแล้วมันไข้แน่แล้วว่ะ มันบ่ได้ไข้บ่ได้หยัง มีแต่ขี้มูกย้อยซื่อๆ ตามพ่อแอเพิ่นเว้านะ นั่นแหละพี่น้อง หลายอันพันอย่าง บ่าวเต้ก็อยากให้มาแน่ ออโต้ก็เจ็บปาก ขี้มูกย้อย ออโต้ก็ล่ะ นั่นแหละพี่น้อง ก็เลยว่า มันยุ่งมันยากหลาย กลับมาซะพี่น้องเอ้ย อันนั้นแหละพี่น้อง คันว่าเฮ็ดเวียกอยู่หั่นมันผ่านนะ อ้นก็สิอยู่เลยแหละ สิเฮ็ดนำเพิ่นเลยเนาะ คันผ่านนะ อันนี้มันผัดบ่ผ่าน มันก็มาแล้วมันผัดบ่ได้ผ่านแล้ว เอาผัวก็มาซะเฮ้ย เออ หนึ่ง เนาะพี่น้องเนาะ คือผัวก็ว่า เออ คิดฮอดเจ้า ก็เป็นห่วงเจ้า อ้นก็คิดเห็น เออ คำเว้าของผัวก็คิด คอยนำผัวอยู่ ผัวว่าแบบนี้ คิดฮอด บ่มี แบบว่าสุขภาพของอ้นน่ะมันบ่ค่อยดีเนาะ บ่าวเต้ยเว้านะ เป็นห่วง ข้อยเป็นห่วงเจ้า ข้อยอยากให้เจ้ามา เป็นจั่งใดก็เป็นอยู่นำข้อยนี้ ข้อยสิเบิ่งเจ้าเอง เออ เมียนอนกอกนอนกลนก็มีแต่เพิ่นนี่เพิ่นฮับได้ เพิ่นเว้านะ เออ คนอื่นเขาฮับเจ้าบ่ได้ดอก นั่นแหละ อ้นก็เลยคิดว่า กลับมาหาผัวหาลูกซะพี่น้องเอ้ย เพราะว่าข้อยก็ได้เฮ็ดเวียกแล้ว เออ เงินคำก็ประหยัดประยอมเก็บ เออ หนี้สินก็ค่อยใช้ค่อยหยังไป เพราะข้อยก็ได้เฮ็ดลาเฮ็ดการแล้วเนาะพี่น้องเนาะ ก็เลยตัดสินใจมาซะพี่น้อง อ้นก็เลย ที่จริงน่ะ เฮาไปหาเวียกใหม่เฮ็ดก็ได้อยู่เนาะพี่น้องเนาะ มันยุ่งมันยากหลายอันหลายแนว พ่อแอก็ไปให้ลาวกลับเมืออยู่นำแม่จี๊ดซะ เอาลูกเอาหลานซ่อยแม่จี๊ดพี่น้อง เพราะว่าอยู่พุ้นก็นางน้ำเพชร นางไข่มุกก็เอาซ่อยอยู่ แต่ว่าลาวก็ยังสิบ่ได้เมือ ลาวว่าถ้าว่าอ้นเมือเซโนแล้ว ลาวก็สิกลับมานอนเล่นนำลูกลาวอยู่สวรรค์เด้อพี่น้องเด้อ กลับมานอนเล่นนำลูกลาวอยู่สวรรค์ 2-3 คืน อาจจะมาหาแม่จี๊ดเนาะพี่น้องเนาะ อันนี้ก็ข้ามมาฮอดลาวแล้วเด้อพี่น้องเด้อ อ้นน่ะสิโทรหาเจ๊ติ๋มพี่น้อง ให้เจ๊ติ๋มมารับเอา มารับเอาไปส่งอยู่พุ้นแหละ อยู่เฮือนย่า เพราะว่ารถน่ะมันมาฮอดแต่ด่านนี่แหละ เพิ่นตีกลับคืนอีก แม่นบ่ ก็เพราะว่าคนหลายเนาะ เขาบอกอยู่ได้ว่ารถบ่เข้า มา มันก็สิมาเคลียร์เมือแล้วบัดนี้ แล้วมันก็ออกมา มันเคลียร์อยู่หั่นสามลบนี่บ่ มันสิถ่ายอยู่นี่เบิดมื้อนี่เนาะ บอกเขายังบ่ทันกินอยู่เว้านั่นน่ะได้ มันสิมาให้เสียเงินที่อีกอยู่ มีอยู่ หากับข้าวอยู่หลุมนี่เด้ นั่นแหละคือคนเว้าเด้อพี่น้องเด้อ ขอบอกขอบใจเอฟซีมาทุกผู้ทุกคนเนาะ หลายคนกะสนับสนุนให้อ้นตีกลับมาพี่น้อง ข้ามมาซะอ้นเอ้ย ข้ามมาซะเนาะ บางคนก็ว่ากลับมาไปอยู่นำอ้นใหญ่เด้อ บางคนก็บ่เข้าใจ บ่เข้าใจอ้นเนาะพี่น้อง คันมันกรีดใจนี่ออกมาให้เอฟซีเบิ่งได้ อ้นนี่แหละสิเป็นคนแรกกรีดออกมาให้เบิ่งพี่น้อง ข้อยให้เจ้าเบิ่งจิตใจข้อยนี่เป็นแนวใดแนวใด ถ้ามันกรีดออกมาได้นะพี่น้อง มันกรีดบ่ได้ ตายเกิดใหม่ได้ก็สิตายพี่น้อง ตายแล้วมันเกิดใหม่บ่ได้ จักตายไปแล้วจักสิเป็นสัตว์เซนอิหยังเกาะ สัตว์ เป็นสัตว์เซนสารบ่อิหยังพี่น้อง คนก็ว่าบ่เป็น ขอบอกขอบใจเอื้อยเพิ่นเนาะ ต้อนรับเฮาเป็นอย่างดีเมื่อคืนนี่ ขอบใจหลายๆ ขอบอกขอบใจ ที่แรกนะอ้นมานะ คันรถมันแวะอยู่โคราชนะ สิจอดอยู่โคราช สิแวะโคราชพี่น้องเอ้ย แต่ว่ารถเพิ่นบ่แวะโคราชเนาะ มันมาทาง ผ่านมาทางพี้ ก็เลยบ่ได้แวะขึ้นพี่น้อง นั่นแหละ ก็เลยบ่ได้ลง ทีแรกอาจสินอนอยู่โคราช อยู่โคราชนั้นจักคืนหนึ่งสองคืนพี่น้อง แวะหาเอื้อยฮักเอื้อยแพง แวะหาเอฟซีพี่น้อง เอฟซีก็หลาย อยู่มีประเทศไทยนี่ ทั่วประเทศไทยเลยล่ะ เอฟซีนะพี่น้องเนาะ คนก็บ่คิดว่าป้า ข้อยนี่สิมีเอฟซีอันหลายขนาดนี้ ที่ฮักที่แพงข้อยนะ ขอบอกขอบใจเอฟซีมาทุกผู้ทุกคนนะพี่น้องเด้อ ขอบใจพี่เหลี่ยมด้วย ขอบใจพี่เหลี่ยม ขอบใจพี่เดีย ขอบใจพี่เฟิร์นพี่น้องเนาะ ขอบอกขอบใจเอื้อยทั้งสามคนพี่น้องเด้อ ขอบอกขอบใจเอื้อยเพิ่นที่อยู่กาฬสินธุ์นำ จังหวะ รถมาหลาย คนมาหลายเลยพี่น้อง ขี่รถทัวร์แล้วไปเลยหม่องเดียวกัน อยู่บ้าน โอ้ย สิโทร เอาพี่น้อง คลิปนี้กะอ้นมาฮอดมาถึงแล้วเด้อพี่น้องเด้อ มีแต่สินั่งรถไปหาออโต้พี่น้อง เฮือนย่า ไปหาออโต้กันเด้อพี่น้องเด้อ บ๊ายบาย พ้อกันคลิปหน้าพี่น้อง สบายดีพี่น้อง บ๊ายบาย บ่ได้สมมุติว่า